안녕하십니까 여러분들. 오랜만에 산행으로 또 찾아뵙게 됐습니다. 지금 오늘 가는 곳은 나는 자연이다에 출연하셨던 형님께서 아직 화전민터에 집을 짓고 살고 계신데, 그 중에 방 하나를 임대하신다 해서 답사 가고 있습니다. 답사 가서 확인을 좀 한번 해보고 얘기도 좀 한번 해보고 할 생각으로 좀 산에 올라가고 있습니다. 일단 올라가서 한 3, 40분 정도 앞으로 더 걸어가야 되는데요. 일단 올라가서 다시 영상 집을 보면서 촬영하도록 하겠습니다, 여러분들. 여기서 빠졌다간 작살 납니다, 여러분들. 아주 그냥. 미끄러워서 그냥이가 큰일 났네. 오. 이제 다 올라왔습니다, 여러분들. 다 왔으니 이제 확인하고. 일로 와, 괜찮아. 어쩌라고. 조그만 놈이. 새끼도 한 마리씩 먹는데 뭘 저거. 이게 굴피나무인가요, 형님, 이거? 여러분들, 이게 굴피나무로 만든 집. 골드로 패야 되는 거 아니야? 와, 이거 어떻게 해줘?
이 후진이 많아가지고 오래 쓰겠는데 그러면? 그럼 탐나면 돼. 4등분씩만 펴면 돼. 4등분. 아 그래? 잘게 펼 필요가 있어. 그러면 마음 펴주자. 잘 잘리네. 이게 추울 때 잘 해지지, 추울 때. 아 그래? 나무가 어렸을 때. 나무가 어렸을 때인데 잘 펴지는 거지. 아니 장난인데. 장난은 또 우야 씨. 장난은 잘안 되지. 여러분들 부엌 완전 옛날 부엌 이렇게 해서 아궁이에 불을 떼고 그러면 주전자가 이렇게 새까매지고 이렇게 자연 그대로라, 자연 그대로. 그니까요 형님. 일단 제가 지금 보고 있는 집이 이 집인데 여러분들 와 이건 뭐야 이거 이런 걸 해놨어. 여기는 전기도 안 들어옵니다 여러분들. 전기도 안 들어오고 제가 찾는 집이긴 한데 문고리는 못으로 이렇게 돌려서 잠그고 들어갈 땐 못을 돌려서 열고 이런 방식. 이렇게 지금 현재 여기 지금 한 분이 살고 계셔서 일단 방 살고 계시기 때문에 방을 찍긴 그렇고 여튼 이렇습니다. 이렇게